기독교 한국침례회가 경상북도 경주에서 112차 정기총회를 이틀 일정으로 개최했습니다. 이번 총회 주요 안건으로 기후위기 대응에 대한 결의문 채택, 동성애와 평등법 반대 성명서 채택, 복음 통일을 위한 성명서 채택이 상정돼 20일 논의될 예정입니다. 또 같은 날에는 총회장 선거와 111차 사업보고 인준이 진행됩니다. 고명진 총회장은 짧은 일정이지만 교단의 미래를 위한 의미 있는 결의와 미래를 준비하는 시간이 됐으면 한다고 전했습니다.